যিয়েন যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, "فالمؤمن يؤجر في كل أمره حتى في اللقمة يرفعها إلى في امرأته"। মুমিন বান্দা তার জীবনর ফত্যেকটা হাজর বদলা আল্লাহর হাছে লাভ গরিবো, এমনকি সে যে হানার লোকমাও তার স্ত্রীরে তার মহব্বত প্রকাশ গরিবার লাই বা তার আবেগর হারণে যে স্ত্রীর মুখত হানার লোকমাও তুলি দিয়ে, ইবেরও বদলা লাভ গরিবো, ইবের লাই সওয়াব সে আল্লাহর হাছে ফাইবো। তো এইভাবে আঁরা হনো সময় ইয়ান খিয়াল গইজ্জি না যে আঁরার লাই আঁরার মা বইনরে এভাবে সুন্দর সুন্দর হানা ফিনা রেডি গরে, রান্না গরে, হত হষ্ট গরিয়েরে। আঁরা তো ইন বেগ্গিন হাই, আঁরার যিউন আদর্শ মা বইনঅল আছে, ইতারা কি গরে, ঘরর ফুরুষ যারা আছে, মরদ ফোয়া যারা আছে, স্বামী, তার বড় ছেলে বা ফোয়া, মরদ ফোয়া যারা আছে, ইতারার লাই ভালা ভালা হানাগিন বাছি বাছি রাহি দে। ইতারা নিরুশ্বিন হায়। তা আঁরা কি হনো সময় দিয়ে খিয়াল গইজ্জি যে আঁরাত্তু আজি ভালা এক্কান তরহারি বা ভালা উগ্গা হানার লোকমা তারে এক্কান আঁরা তুলি দি মুখর মধ্যে? এই ধরনর আচরণ কি আঁরা গইজ্জি না? আঁরা যদি ন গরি দে তইলে আঁরা জীবনর মধ্যে ব্যর্থতা আইবো তার লাই। যদি গইজ্জি দে তইলে আঁরার জীবনর মধ্যে সফলতা আইবো। মাঝে মধ্যে এভাবে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নিয়ম আছিল দে কি, এভাবে মাঝে মধ্যে এভাবে তারা এই হানার ফিনার লোকমাত্তুন একদম ভালো উগ্গা লোকমা বা ভালো এক্কান টুকরো এভাবে তার স্ত্রীর মুখত তুলি দিতো। ইবার দ্বারা কি অয়? স্বামী স্ত্রীর মধ্যে নৈকট্য লাভ অয়, মহব্বত সৃষ্টি অয়। আঁরা এইভাবে রসুলর আদর্শ, আল্লাহর নির্দেশ এবং রসুলর আদর্শ যদি ফলো গরি দে অয়, তইলে আঁরার জীবনর মধ্যে সমাধান আইবো। আঁরা সমাধান খুঁজি কি, এছাড়া রসুলর তরিকা বাদে, আল্লাহর হুকুম বাদে। ওই যাইয়েরে কি গরে, হুজুরর হাছে যায়, বৈদ্যর হাছে যায়, হয়, ঘরর মধ্যে এত বছর ধরি সংসার গরির, বউ আঁরে দে ন ফারের। উগ্গা আঁরে রাসমণি তাবিজ দো। এই উল্টো, ইন সুন্নতর খেলাফ। সুন্নতর খেলাফর মধ্যে হনো শান্তি আইস্তো ন। ইন আল্লাহ রসুলর নির্দেশর বহির্ভূত হাজ। ইনর মধ্যে আঁরা শান্তি ফাইতাম ন। আঁরা শান্তি ফাইম দে কি আল্লাহ এবং আল্লাহর রসুলর নির্দেশ মাননর মধ্যে। আল্লাহ রসুলর নির্দেশ দিলে, আল্লাহ রসুল যেভাবে চলিতে হইয়ে, এভাবে যদি চলিতে অয়, আর তো হনো তাবিজ তোমার, হনো বৈদ্যর, হনো রাসমণি তাবিজ কিছু ব্যবহার গরন ফইত্তো ন। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মধ্যে আল্লাহ পাকে যে আদর্শগান দান গইজ্জে, "لقد كان لكم في رسول الله أسوة حسنة"। আল্লাহ পাকে হদ্দে, তোঁয়ারার রসুলর মধ্যে যে আদর্শগান দান গইজ্জে, উসওয়ায়ে হাসানা, সবচেয়ে শ্রেষ্ঠ আদর্শ কিয়ামত পর্যন্ত লাই। যে এই রসুলর আদর্শ যিবা ফলো গইজ্জে, তার জিন্দেগির মধ্যে অবশ্যই সফলতা আইবো। অবশ্যই সফলতা দান গরিবো, আল্লাহর ওয়াদা, রসুলর ওয়াদা। এভাবে আঁরা প্রতিটি হাজ, আঁরার জীবনর প্রতিটি হাজ আল্লাহ এবং আল্লাহর রসুলর নির্দেশ অনুযায়ী যদি গরিত ফাজ্জি দে অয়, তইলে অবশ্যই আঁরার জীবনর মধ্যে সফলতা আইবো, আঁরা বেয়াগ্গুনে কামিয়াবি লাভ গরিত ফাইজ্জুম। وآخر دعوانا أن الحمد لله رب العالمين.